އަޅުގަނޑު މި ބިޒްނަސްއަކީ އަނެއް ވަރަށް ކުރިންސުރެސް ކުރާ ހިތްވާ މަސައްކަތަކަށް ވާތީވެ ކުރާނެ ޗާންސް ނުލިބިފައި މަސައްކަތެއް ވީމަ އަދި އެއީ ޓައިމްއާ ދޯ ކުދިންނަށް ދޭ ޓައިމްއާ ދެން ވަޒީފާޔާ ގުޅިގެން އަދި ޓައިމް މިހާރު ކުދިން ބޮޑެތިވެފަ ހުރީމަ ދެން އިތުރު މަސައްކަތެއް ކުރަން ބޭނުންވެގެން ދޯ. އެންމެ ބޮޑަށް ދިމާވީ މި އިކުއިޕްމަންޓްސް ހޯދަން އަސްލު ފައިނޭންސް ސަޕޯޓް ބޭނުންވެގެން. އެއްފަހަރާ ދެން އެ އަދަދު ނުދެއްކޭތީވެ ދޯ، އެގޮތަށް އަނެއް އިންސްޓޯލްމަންޓް ވެސް އެތަނަށް ދޫ ނުކުރާތީވެ. ދެން ފުދޭވަރަކަށް އަމައުންޓެއް ބޭނުންވޭ ސްޓާޓްއަޕްއަށް. ފަށާ މަދަދު ލޯން އަޅުގަނޑު ހިޔާރުކުރީ އަސްލު އޭގެ އިންޓްރެސްޓް ޕަސެންޓް ވެސް ދަށްވުމާ އެއްކޮށް ދެން ފުލް ސްޓާޓްއަޕްއަށް އަޅުގަނޑަށް އެ ބޭނުންވާ ޓޯޓަލް އަމައުންޓް ލިބޭނެތީވެ. އަނެއް ފަށާ މަދަދު ލޯންގެ ފައިސާ އަޅުގަނޑު ބޭނުންކުރީ އިކުއިޕްމަންޓްސްއާ ބޭނުންވާ މެޓީރިއަލްސް ފަދަ ތަކެތި ހޯދުމަށް. މި ބިޒްނަސްއަށް ފުދޭވަރަކަށް މީހުން އަނެއް އިންޓްރެސްޓް ހުރޭ ދޯ މި ޕްރޮޑަކްޓްސްތަކަށް. އެހެންވީމަ ހަމަ ފެށި ދުވަހުން ފެށިގެން ހަމަ ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް މިދަނީ މަސައްކަތް ކުރަމުން. ބިޒްނަސް ފަށައިގެން މިހާތަނަށް އައިއިރު އަޅުގަނޑު އާމްދަނީއަށް ވަރަށް ހިތްހަމަޖެހޭ ރަނގަޅު ބަދަލުތަކެއް އައިއްސަ ހުރީ. އެންމެ ހިތްހަމަޖެހޭ ކަމަކީ މި ބިޒްނަސް ފަށައިގަތީމަ މީހުން ވަރަށް މި ހިތްހަމަޖެހޭ މަސައްކަތާ ދޭތެރޭގަ، މި އައުޓްކަމްއާ ދޭތެރޭގަ. މިސާލަކަށް ސާލު ހެދުން ފަދަ އޭގެ ވެސް އީދަށް ޓީޝާޓް ޕްރިންޓް ކުރުން ވެސް އެއީ ވަރަށް އީދަށް ކައިރިކޮށްލާ ވަރަށް ސީޒަނަލީ ގިނަ މީހުން އެއްފަހަރާ ވަރަށް ގިނައިން ބޭނުންވާނެ ޕްރިންޓް ކުރަން ޓީޝާޓް. މިކަހަލަ ލޯން ސްކީމެއް އަސްލު އަންހެނުން ބާރުވެރި ކުރުވަން އޮތުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މި އަންހެނުން މޮޓިވޭޓް ވާނެ ކަމެއް މި އަމިއްލަ ބިޒްނަސްއެއް ފަށާ ކުރިއަށް ދިއުމަށް ދޯ އިންޑިޕެންޑެންޓް ވާން. އަމިއްލަ ވިޔަފާރިއެއް ފަށަން ބޭނުންވާ ފަރާތަކަށް މި ލޯން ސްކީމަކީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑު ދެން ބޭނުންވަނީ އަމިއްލަ އަނެއް ތަނެއް ހުޅުވައިގެން މި މަސައްކަތް ކުރަން. ސީދާ މި ފުލް ޓައިމް ކޮމިޓްމަންޓް މިއަށް ދީގެން މީތި އެކްސްޕޭންޑް ކުރަން. މި ލޯނަށް އެޕްލައި ކުރަން ބޭނުންވާ ފަރާތަކަށް މި ފުރުސަތަކީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އަމިއްލަ ވިޔަފާރިއެއް ފަށައިގެން ކުރިއަށް ގެންދަން.